주말 동안 가을이 성큼 다가온 것 같아요. 나뭇잎이 벌써 노랗게 물들기 시작했고 가을 잠자리도 많아졌습니다. 회사 앞 텃밭의 채소들도 먹기 좋게 익었네요. 오늘은 점심 먹고 쉬는 시간에 고객님들께 드릴 간식거리를 포장했어요. 커피랑 먹기 좋은 다양한 과자들과 부모님이 추천해 주셨는데 정말 맛있는 커피맛 사탕도 함께 넣었습니다. 소소하지만 고객님들께 전하는 제 마음이랄까요? 다행히 좋아해 주시는 분들이 많아서 뿌듯했어요. 포장을 넣고 뜯고 반복하다 보니 어느새 한 박스가 꽉 찼습니다. 간식 포장 역시 단순 노동의 묘미가 있네요. 오늘도 제품을 받으시는 고객님들께서 달콤한 미소 지으시길 바랍니다.